జగిత్యాల యుద్ధం మీ వంతు, తెలంగాణ యుద్ధం మా వంతు. ఆరు నూరైనా ఏది ఏమైనా 100% మళ్ళా బీఆర్ఎస్ గవర్నమెంట్ వస్తుంది. మిషన్ భగీరథ నీళ్ళు పుష్కలంగా రాలే, మరి ఏం చేయాలా? లాగులు వలిగేదాకా చంపాలే. మంచిగా కట్నే ఇల్లు పెట్టిపోయి కదా, 5 ఏళ్ళు నడిచింది కదా, మరి మీకేం బీమారీ వచ్చింది నాకు అర్థం కాదు. ఇంత పొడుగు మాటలు మాట్లాడుతుందా? పొద్దున్న లేతే కేసీఆర్ చావాలి, నువ్వు 1000 జన్మలిచ్చినా నేను చావాలనుకుంటున్నాను.